నెంబర్ 1 ఏషియా లోపట ఉన్న ఇంకా యూరోప్ లోపట ఉన్న కంట్రీని యూరేషియన్ కంట్రీ అని అంటారు. ఎగ్జాంపుల్ టర్కీ ఇంకా రష్యా. నెంబర్ 2 బ్యాంబో ట్రీని ఫ్యాక్టరీ ఆఫ్ ద ఫారెస్ట్ అని అంటారు. అంటే మన బ్యాంబో ట్రీతో ఏమన్నా చేయగలం. నెంబర్ 3 ఆసాంలో గువాహటి అనే విలేజ్లో ఒక గుడి ఉంది. ఆ గుడి దగ్గర బ్లాక్ షెల్ టాటాల్స్ ఉంటాయి. ఆ గుడి తప్ప మొత్తం వరల్డ్లో ఎక్కడా ఉండవు, ఎందుకంటే అవి ఎక్స్టింక్ట్ టైప్. నెంబర్ 4 టాటాల్ ఇంకా టాటాస్కి డిఫరెంట్ ఏంటి? టాటాస్ ఎక్కువసేపు నీరు లేకపోయినా బతకగలదు ల్యాండ్ మీద, కానీ అదే టాటాల్ ఎక్కువసేపు వాటర్ లేకుండా బతకలేదు. నెంబర్ 5 అండమాన్ నికోబార్ ఐలాండ్ ఇండియాది కాదు, జపాన్ అనే కంట్రీ సుభాష్ చంద్రబోస్కి గిఫ్ట్గా ఇచ్చింది. అయితే సుభాష్ చంద్రబోస్ ఇండియాకు ఇచ్చాడు. నెంబర్ 6 స్టాచ్యూ ఆఫ్ లిబర్టీని ఫ్రాన్స్ యూఎస్ఏకి గిఫ్ట్గా ఇచ్చింది. నెంబర్ 7 మెడిటరేనియన్ సీ సెంటర్ ఆఫ్ ద ఎర్త్ అని అంటారు. నెంబర్ 8 పెంగ్విన్ పిల్లలు చనిపోతే ఆ పెంగ్విన్ ఇంకో పెంగ్విన్ పిల్లలను పెంచుకుంటుంది. నెంబర్ 9 ఆక్టోపస్కి 3 హార్ట్స్ ఉంటాయి. నెంబర్ 10 యానిమల్స్కి బ్యాగ్స్ ఉంటాయి పిల్లలను అందులో క్యారీ చేయడానికి.